শাহাবুদ্দিন ভাই জিন্দাবাদ। শাহাবুদ্দিন ভাই, শামর আলীর একদম শুকরিয়া আদায় করিয়ার আপনার যেন আপনে সিঙ্গিরপাড় 1 নম্বর আর 2 নম্বর ওয়ার্ডর যেগু রাস্তাত মানে রাবিশ যতখান দিছইন, ওটার লাগি লাখ লাখ শুকরিয়া। আর ইনো ও দেখো রাইজর সমাগম। আচ্ছা, রাইজে আইজকু বহুত খুশ রাইজ, বুঝছো না নি? যেন জি, কউক্কা চাই, আপনারা কিতা কইবা? আমরা শাহাবুদ্দিন ভাই শামর আলীর যেন বড় বড় গাতো খাই লইছে সারা। আচ্ছা। এখন মাত অইলো কিতা জানো নি? মাত অইলো একটা, যেন আইজকে সারা মানে শুকরিয়া আদায় কররা আমরা শামর আলী শাহাবুদ্দিন ভাইর, যেন শাহাবুদ্দিন ভাইয়ে অতখান, অউ দেখো, টেট্টারে টেট্টারে রাবিশ রাস্তাত পড়ের, অউ দেখইন কুনু অতর অসুবিধা নাই, একদম নিশ্চিন্তা। আর যেগু তারা ভিডিও করছলা, করার পরে যেন শামর আলীর শাহাবুদ্দিন ভাইয়ে যে মানে মহানুভবতা দেখাইছইন, মানে ওটার লাগি সিঙ্গিরপাড়র 1 নম্বর ওয়ার্ড আর 2 নম্বর ওয়ার্ডর মাত অইলো সারায় শুকরিয়া আদায় কররা। এখন মানে শাহাবুদ্দিন ভাইরে আর কি কইতরা কিতা জানো নি? যেন ও হুনুক্কা শাহাবুদ্দিন ভাইরে রাইজে কিতা কয়, কিতা কইতা চাইবা আপনাইন্তে? শুকরিয়া, শুকরিয়া আল্লাহর কাছে, যেগুন আমরারে দিছইন রাবিশ, আরো তুরা সামান্য জরুরি মানে রইছে, গাত ভরছে না। আর বড় বড় গাত, এখন আমরা মানে বারিশাত যাওয়াত বহুত কষ্ট অই যায়। আর আল্লাহর হুকুম তাইন দিছইন, শুকরিয়া আল্লাহর কাছে। আরো দুইটা তিনটা গাড়ি যুদি আমরারে দেয়, তে আমরাও রাস্তাখান পুরা অই যাইবো ইনশাআল্লাহ, আল্লাহর হুকুম। তার লাগি বেশ করি সারা রাইজে মানে মহল্লায় তার লাগি দোয়া কররা। আল্লাহ তানরে বেশ করি হায়াত দেউক। ইয়া, দোয়া করিয়ার আমরা চির বেজান দোয়া করমু, যতদিন বাঁচিমু। চিরজিন্দেগি আপনার লাগি দোয়া করিয়ার। আপনে দেখো, আপনারে আল্লাহ বেশ করি দেউক, বেশ করি দেউক আল্লাহ। আচ্ছা, ও আমরার চাচা আইছইন, চাচারে জিজ্ঞাসা করি, চাচা মানে কিতা কইতরা, হিদিন কিন্তু চাচায়ও প্রতিবাদ করছইন ই রাস্তার লাগি। তে চাচা, আইজকু কিতা কইবা আপনে? মানে আমরা শামর আলীর যে শাহাবুদ্দিন ভাই আইজকু যেগুন শাহাবুদ্দিন ভাই। আচ্ছা। আল্লাহ তোমার হায়াত বেশ করি দেউক, আর ধন সম্পত্তি আরো বেশি দেউক। এখন মাত অইলো কিতা জানো নি? আমরা যে শামর আলী শাহাবুদ্দিন ভাই, তাইন কুনু রাজনৈতিক মানুষ নায়। এর বাদেও মানে আমরার ই অঞ্চলর একটা রাস্তা, 1 নম্বর, 2 নম্বর ওয়ার্ডর যেগু রাস্তা, অগুত যে পরিমাণে রাবিশ দিছইন দিয়া যে সাহায্য করছইন, ওটার লাগি স্যালুট কইয়ার, সালাম জানাইয়ার, আর আল্লায় আপনারে অনাগত দিনো বেশ বেশ করি মানে ওলা সহায় সহযোগিতা করবার লাগি তৌফিক দান করউক। আর খুব ভালা লাগছে, খুব ভালা লাগছে। কিতা লাগি আমরার ই যে রাস্তা, ই রাস্তা লইয়া আমরা প্রায় বিগত 1 বছর থাকি, 2 বছর থাকি মানে বহুত কষ্ট করিয়ার। আর অউ মাঝে কয়েকদিন আগে একটা প্রতিবাদ করছইন, করার পরে আমরার এই ভিডিওটা মানে খাস করি আমরার শামর আলী শাহাবুদ্দিন ভাইর দৃষ্টি আকর্ষণ অইছে। অওয়ার পরে শাহাবুদ্দিন ভাইয়ে এই মহানুভবতা দেখাইছইন, ওটার লাগি সিঙ্গিরপাড়র 1 নম্বর, 2 নম্বর ওয়ার্ডর যত রাইজ আছইন, সারা ধন্যবাদ জানাইতরা। আর আরেকটা রিকোয়েস্ট লগে কররা, যেন ভাই, আপনে তো সহায় করছইন, বহুত, বহুত, বহুত শুকরিয়া। কিন্তু মানে মাত অইলো আরো তিন চাইরটা গাড়ি যুদি আপনে দিলাইন, তে মানে আরো বেশ ভালা অইবো। বা যুদিনু পারইন না, তে কমসে কম যুদি আরো দুইটা গাড়ি দেইন, তে বহুত ভালা অইবো। অখান মানে কইয়া আর শাহাবুদ্দিন ভাইর শুকরিয়া আদায় করলা। জি, কউক্কা আপনারা কিলা? শাহাবুদ্দিন ভাইরে কুনতা কইতা চাইবায় নি? জি, জি, মানে আমরার আপত্তি অইলে একদিন আমরা এই তান রাস্তাখান যে রাবিশ অখান দিছে, আমরা এই রাবিশটা মানে রাস্তা ছিটাইছি, কিলা মানে দেখতে চলাফিরা মানে মানুষর খুব ভালা লাগে। আর তার লাগি বেশ করি আল্লাহর কাছে সারায় দোয়া কররা তার লাগি। একটা দিন আগে। আর আরেকটা মাত অইলো কিতা, মানে শাহাবুদ্দিন ভাই, আপনে আউক্কা, আইয়া আপনে রাবিশ দিছইন, রাবিশ কিলা পড়লো বা রাস্তা কিলা অইলো, আপনে দেখউক্কা আইয়া, আপনার নিমন্ত্রণ রইলো, সিঙ্গিরপাড় মানে রাইজে আপনারে ইনভাইট করছইন। আর বহুত বহুত শুকরিয়া শাহাবুদ্দিন ভাই। আসসালামু আলাইকুম, জয় অসম।